一个个既有新年愿望的金菊被抛向空中，高高的悬挂在树梢，红色的愿望纸随风飞舞。每年农历正月初一，位于香港新界大埔林村的许愿树下总是人山人海。这里是香港知名的许愿圣地，坐落在村内建于清乾隆年间的天后庙侧。其实许愿树呢亦都同我哋林村附近有天后庙嗰个有个关系嘅。咁咧，天后庙咧就系俾我哋林村本身嘅乡民啦，同埋喺附近嘅渔民咧，佢哋都会嚟呢度许愿嘅，保平安啊，逢大时大节过年咧都好多善信嚟呢度拜祭许愿嘅。咁你去到去呢个天后庙嘅途径咧，我哋都经过好多树啊、大树啊，咁佢哋亦都顺手将呢啲咁嘅许愿嘅许愿簿咧挂喺个树度。许愿树本是林村中的大榕树，被当地村民视为神灵。每逢节日庆典，附近民众除了到天后庙祭拜，也会在榕树根部燃点香烛，故又被称为香仔树。长此以往，来往民众也会将手写愿望悬挂在榕树之上，以祈求来年风调雨顺、国泰民安。咁我哋抛许愿簿嘅动作呢，以前就唔系抛嘅，只不过一善信行过就挂咗上去。但系后屘呢，就有啲善信或者系村民唔系喎，你挂喺度唔够高喎，可能咧高高在上，咁咧佢就变咗咧就会抛啦。但系本身个许愿簿咧就冇呢个重量嘅，系好轻嘅纸嚟嘅啫。咁咧佢最先嗰阵时咧就会绑个石头，就喺另外一边一条绳，越抛越高越好啦。但系石头咧系有重量，亦都时间耐咗咧，咁会喺嗰棵树会跌落嚟。咁咧我哋小朋友嗰阵时要经过棵许愿树嚟到以前呢间学校嚟嘅，咁好多时都系中头奖嘅。咁后屘佢哋我哋都劝俾啲村民或者嗰啲善信咧，不如咁啦，绑啲生果啦，咁都系有重量嘅。咁佢哋考虑到咧就绑啲吉啦、橙啊之类嘅生果。广东人啊就系吉祥咁嘅意思，所以就用吉啦，亦都系个红色咧又代表系大红大利嘅啊。1998年，香港无线电视剧集《冤家宜解不宜解》把许愿树抛宝碟这一村落的习俗广传开去，国内外游客纷至沓来亲身体验。最终，村中榕树因难以负荷日积月累的重压，在2005年农历新年期间折断。此后，村中禁止将许愿宝碟抛到树干，改设许愿架陈列，为保留100多年来民众抛宝碟许愿的习俗。林村乡公所在近年引入一棵玻璃钢树干的仿真细叶榕，用重量更轻的空心塑胶橘子系上愿望卡，供民众许愿祈福。我们这个许愿宝要怎么样才能抛得高、抛得准呢？例如我哋见到呢个许愿宝咧，其实咧就一张许愿卡啦，上边譬如话已经有晒你嘅个祝福语啦，譬如话快谷长大啊。龙马精神啊，身体健康之类啦，亦都可以自己喺翻写翻你特别嘅要求。最紧要咧就写个名啦、日期啦。咁呢一边咧，我哋见到一个许愿卡，呢个环保许愿卡系塑胶嘅，我哋第日就会攞翻落嚟再用嘅。嗱，许愿杯其实抛许愿杯有少少技巧嘅。咁我哋咧就卷一卷佢啦，即系松嘅，咁咧容易掟上去，咁咧 OK 啦。咁我哋就会喺呢度咁样。揾一个比较树枝多嘅地方，咁我哋哇咁犀利啊，好犀利啊！所以你睇到系有少少技巧嘅。许愿树令林村扬名，也带动了当地旅游经济发展。近年来，村中新建许愿广场及许愿石、许愿池等配套设施，又连续在农历新年期间举办香港林村许愿节，将这一小小村落逐渐塑为香港的许愿圣地。我哋而家睇到呢个咧，林村许愿树呢个石咧，就本身咧喺我哋林村许愿广场成立嗰阵时咧，就喺翻我哋林村一个地方就揾到嘅，咁就搬咗落嚟呢个林村许愿广场作为一个标志。当时亦得到中文大学国学大师阿姚宗儒老教授帮我哋提呢林村许愿树呢几个字俾我哋作为一个标志嘅。随着香港社会逐渐复苏，2023年新春期间停办两年的林村许愿节在港复办，来自五湖四海的民众重新欢聚一堂，在这个古老的村落中续写对新年的美好祝愿。